ప్రైజ్ ద లార్డ్. ఈ రోజు దేవుని జీవవాక్యం ద్వితీయోపదేశ కాండము 4వ అధ్యాయము 31వ వచనము. నీ దేవుడైన యెహోవా కనికరము గల దేవుడు గనుక నిన్ను చేయి విడువడు. Deuteronomy chapter 4 verse 31. For the Lord your God is a merciful God, he will not abandon you. ఇక్కడ మోషే ఇశ్రాయేలీయులకు దేవుడైన యెహోవా ఇచ్చిన విధులను గూర్చి, కట్టడలను గూర్చి, విధేయత గూర్చి బోధిస్తున్నాడు. విగ్రహారాధన ఎంత హేయమైనదో వివరిస్తున్నాడు. ఇశ్రాయేలు ప్రజలు దేవునికి అవిధేయత చూపడం వలన వారు పశ్చాత్తాపపడి బాధపడుతున్నప్పుడు వారు దేవుని వైపు తిరిగి ఆయన మాట వినిన ఎడల నీ దేవుడైన యెహోవా కనికరము గల దేవుడు గనుక నిన్ను చెయ్యి విడువడు అని మోషే దేవుని యొక్క గొప్పతనాన్ని, కనికరమును, ప్రేమను ప్రత్యక్షపరుస్తున్నాడు. ప్రియ సహోదరి సహోదరుడా, నీవు దేవుని కుమార్తెవు, దేవుని కుమారుడవు. అయితే నీకు ఉన్న బిజీ లైఫ్లో చాలాసార్లు నీ పనులకు ఇచ్చే సమయం, ప్రాముఖ్యత దేవుని సన్నిధిలో గడపడానికి, దేవుని వాక్యం చదవడానికి సమయం దొరకడం లేదు. నీవు యేసయ్య యందు విశ్వాసంతో, ప్రేమతో ఉంటున్నావు, కానీ నీ ఆత్మీయ జీవితం దినదినము తగ్గిపోతున్నది. నీవు చర్చికి వెళ్తున్నావు, కానీ నీ జీవితంలో మేలులు చూడలేకపోతున్నావు. నీ ఆర్థిక స్థితి దిగజారిపోతున్నదని బాధపడుతున్నావు. నీ ప్రార్థనకు జవాబు రావడం లేదని వేదన పడుతున్నావు. నీవు దేవునితో ఉంటూ నీకు అవసరమైతే లోకంతో కలిసిపోతున్నావు. అటువంటి దిగజారిన పరిస్థితులలో కూడా నీవు నిలబడగలుగుతున్నావు అంటే దేవుని జీవవాక్యం నిన్ను పోషిస్తున్నది. దేవుని కనికరం, కృప నిన్ను కాపాడుతున్నది. యేసయ్య నీ చెయ్యి పట్టుకొని నడిపిస్తున్నాడు. అవర్ గాడ్ ఈజ్ మర్సిఫుల్ గాడ్. Be faithful in him. You will see the blessings of his promises blossom in your life. My dear friend, యేసయ్య కనికరం గల దేవుడు నీ చెయ్యి విడువడు. నీవు ఎంత బిజీగా ఉన్నా దేవునికి ఇచ్చే సమయం ఇవ్వాలి. దేవునికి విధేయత కలిగి ఉండాలి. నమ్మకంగా జీవించాలి. ఈ వాగ్దానం నీ జీవితంలో ఫలించాలని మేము ప్రార్థిస్తున్నాము. ప్రభువా, ఈరోజు మాకిచ్చిన జీవవాక్యంను బట్టి నేను స్తుతిస్తున్నాము. యేసయ్య, నీ కనికరము, నీ కృప మా పాపములను క్షమిస్తున్నది. తండ్రి, మా విధేయతను క్షమిస్తూ మా చెయ్యి విడువక ప్రేమతో నడిపిస్తున్న దేవా, మీకు కృతజ్ఞతాస్తుతులు. ఈరోజు జీవవాక్యం వింటున్న ప్రతి ఒక్కరి జీవితంలో నీ వాగ్దానం నెరవేర్చమని స్తోత్రార్హుడైన యేసయ్య నామంలో వేడుకొంచున్నాము తండ్రి. ఆమెన్. గాడ్ బ్లెస్ యూ.